รูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงในมุ้งในสุด มาเถิงครัวไฟ มาเถิงห้องน้ำ มาเถิงบนรถตี้ต้านเปิดวิทยุฮับฟังอยู่ แล้วก็มาเถิงในกาดในลี มาเถิงแพะเถิงป่า มาเถิงบนรถจักรยานตี้ก่ำลังปั่นออกก่ำลังอยู่ มาเปื้อเยี่ยมมาเยือน มาปะมาปี้กับมาปบกับปี้น้องตังหลาย ดีใจ๋ตี้มีปี้น้องคองหิงตังหลาย ปากั๋นโทรศัพท์มาหาบอกว่า ฟังตุ๊ลุงตึงวันตึงวันเน่อ นอกจากฟังตุ๊ลุงแล้ว ฟังต้านมหา ฟังต้านด็อกเตอร์ ฟังครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ตี้ออกสถานีวิทยุพระพุทธศาสนา หลายบ้านหลายเมือง ปากั๋นบอกว่า ฟังธรรมะแล้วมันซึ้งอกซึ้งใจ๋ เข้าใจ๋ดี แล้วนำไปปฏิบัติได้ง่าย ตุ๊ลุงจะย้ำตึงวันตึงวันว่า อาหารตี้เฮากิ๋นเข้าไปตึงวันตึงวันนี้ มันบำรุงร่างก๋าย ได้กิ๋นตึงวัน กู้คาบข้าว บ่าเดี่ยวซ้ำเข้าคืนแถม ต๋ามสถานตี้ต่างๆ ขายอาหารบำรุงร่างก๋ายกั๋นคืนฮุ่ง เมื่อวันก็มีแถม ตลอด 24 ชั่วโมง อาหารยังมีก๋านแสลงพ่อง กิ๋นแล้วทำหื้อเจ็บต๊องปวดต๊องก็มี มึนหัวหน้ามืดตาลายสวิงสวายก็มี แล้วเป๋นเหตุหื้ออวัยวะต่างๆ ในร่างก๋ายตี้มันต่อต้านกั๋น มันแอนตี้กั๋น ทำหื้อร่างก๋ายเสื่อมโทรมก็มี แต่แล้วตกลงว่ามีหื้อกิ๋นตลอด 24 ชั่วโมง เครื่องประดับประดาหื้อความสุขตางก๋ายก็มี ทุกสิ่งทุกอย่าง ตี้บรรเทาความพักผ่อนหลับนอนเป๋นหอเป๋นเฮือนก็มี หื้อความสุขทางก๋ายอย่างอุดมสมบูรณ์ สอง อาหารตี้จะบำรุงมันสมอง คือวิชาความฮู้ต่างๆ เพิ่มเติมสติปัญญา ก็มีโฮงฮ่ำโฮงเฮียน วิทยุโทรทัศน์ และหนังสือพิมพ์ต่างๆ อันนี้เป๋นสื่อทำหื้อเฮาเกิดความฮู้ขึ้นแถม หนังสือแจก หนังสือขาย มีจ๋ำนวนมาก ความฮู้นี้ป้อนเข้ามันสมองหมด เก็บไว้ในคอมพิวเตอร์ เมื่อเถิงเวลาใจ๊ก็ใจ๊ได้สบายสบาย แต่ธรรมะนี้เป๋นอาหารตางจิตตางใจ๋ บ่ล่ำจะได้ฟังเป๋นแต๊เป๋นว่า บางทีก็ได้ฟัง แต่บ่ได้เอามาบำรุงใจ๋ ฟังหื้อมันผ่านหูไปเหีย แล้วก็ว่าม่วน ถ้าตั้งอกตั้งใจ๋ฟังแล้ว เป๋นอาหารตางจิตตางใจ๋ได้อย่างดี ซึ่งจะหาได้ยากเป๋นอย่างยิ่ง สถานีวิทยุเกิดขึ้นในบ้านเฮาเมืองเฮา นับจ๋นปอบ่ถ้วน แต่ว่าสถานีวิทยุตี้จะประกาศศีล ประกาศธรรมนั้น มีน้อย มีบ่นัก ส่วนมากจะเป๋นขายสินค้า จะเป๋นก๋านประกาศอย่างอื่น และเป๋นก๋านประกาศขายวัตถุสิ่งของต่างๆ จะเอาธรรมะมาออกนี้เป๋นตุ๊กข์เป๋นยาก บางทีต้องมีสตางค์ไปเจ้าเวลาสถานีวิทยุ สถานีโทรทัศน์ แต่ว่าสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ เป๋นวิทยุ สถานีวิทยุเสรี บ่มีก๋านเจ้าสถานี ออกอากาศโดยพลังศรัทธา บ่มีใผกึ๊ดเอาเงินเอาทอง บ่ว่าตุ๊เจ้าต๋นใด มหาต๋นใด ท่านอาจ๋ารย์องค์ใด ออกโดยแรงศรัทธา แล้วปรากฏว่ามีคนฟังจ๋ำนวนน้อยอยู่ ยังบ่นักหนาปาปานเต้าใด เพราะฉะนั้นจึงใค่ขอเจิญจวนมวลท่านพุทธบริษัทตังหลาย ฟังธรรมะแล้วบ่เป๋นพิษ บ่เป๋นภัยหยังกับใผ มีกระสร้างกับสร้าง ดีกับดี อยู่ตลอดเวลา จึงขอเจิญจวนมวลญาติโยมตังหลาย ได้สละเวลา ฟังธรรมะในตางพระพุทธศาสนา นอกจากบ่เป๋นพิษเป๋นภัยกับใผแล้ว ยังเป๋นก๋านสร้างสรรค์ ยังเป๋นก๋านทำหื้อคนเฮานี้ปรับปรุงจิตใจ๋ หื้อคนได้เป๋นคนอยู่ตลอดเวลา สิ่งอื่นสิ่งไก๋นั้นยังทำหื้อคนเสียผู้เสียคน วิชาความฮู้ต่างๆ ดังตี้เฮาจะได้ยินกั๋นมา เอาวิชาต่างๆ มาสอนหื้อละเอกละอ่อน แล้วละเอกละอ่อนก็มีใจ๋ฮึกเหิม ปากั๋นทำลายวัฒนธรรมประเพณีอันดีอันงาม แต่วิชาธรรมะนี้เพิ่มพูนขึ้น สร้างสรรค์หื้อมันดีขึ้น ดังตี้เกยออกอากาศตลอดเวลาว่า ความเจริญรุ่งเรืองนี้มันบ่หันตางต๋า มันเป๋นความเจริญรุ่งเรืองตางจิตตางใจ๋ ทำหื้อคนได้เป๋นคน มีความฮู้ มีความเข้าใจ๋ และอยู่ดีมีสุขยิ่งๆ ขึ้น ดังจะหันว่าในก๋างพรรษานี้ มีคนเข้าวัดเข้าวากั๋นนักหนาปาป้าน วิหารเต๋มประตกประเสี้ยงตลอดพรรษา 3 เดือน เดือนละสี่เตื้อ ปี๋นึ่งเข้าวัดเข้าวา 12 เตื้อ และนอกไปจากนั้นก็มีอำเภอต่างๆ ฮับเอานโยบายไปปฏิบัติ ต๋ำบลไหนไปค่อนกั๋นตี้นึ่งตี้นึ่ง เปื้อปฏิบัติ ธรรม เปื้อฟังธรรม และมีแต่ดีกับดี ความอยู่เย็นเป๋นสุขเกิดขึ้นตลอดเวลา หันว่าครอบครัวบางครอบครัวเกยแตกเกยแยกกั๋น เกยผิดร้องข้องเถียงกั๋น มาบ่าเดี่ยวนี้เป๋นครอบครัวตี้อบอุ่น มีความสุขบานหวานใจ๋ขึ้น ดังนี้เป๋นต้น ก๋านเกิดมาเป๋นคน ในวิถีของพระพุทธศาสนานี้ เต๋มไปด้วยความตุ๊กข์ทั้งนั้น เพราะฉะนั้นเมื่อเถิงเวลานั้นก็ยอมทนเอา มันหลีกเลี่ยงบ่ได้ พระพุทธเจ้าของเฮาจึงพยายามหลีกเลี่ยงจากทุกข์เหล่านั้น บ่มีทุกข์อันใดมาเปาะมาฮอมพระพุทธเจ้าเลย มีแต่ความสุข พระองค์จึงเตสน์อันใดก็หื้อคนได้มีความสุข ขอหื้อได้ปฏิบัติต๋ามหลักของธรรมชาติ จะเกิดความสุขขึ้น เช่น ก๋านดื่มสุรา สูบบุหรี่ ยาเสพติดต่างๆ มันนำแต่ความตุ๊กข์มาขึ้นกับคน เพราะฉะนั้นในทางพระพุทธศาสนาจึงบอกว่า ถ้างดเว้นได้ก็งดเว้นเหีย ถ้างดเว้นบ่ได้ก็พยายามผ่อนเบาบางลงไป ต้านตังหลายจะหันว่าศีลห้าก็ดี ศีลแปดก็ดี ในพระพุทธศาสนานี้บ่ได้ห้ามเด็ดขาด เพราะว่าก๋านห้ามคนนี่มันเป๋นเรื่องยาก เหมือนกับห้ามอย่างอื่น ทำไมจึงบ่ห้าม พระพุทธเจ้าเปิ้นบอกว่าให้งดเว้น อันกำว่างดเว้นกับห้ามนี่มันบ่เหมือนกั๋น เช่น งดเว้นจากก๋านดื่มสุราและเมรัย เฮางดได้เฮาก็งดไปเหีย เฮางด เว้นได้ก็เว้นไปเหีย เพื่อจะทำหื้อครอบครัวได้มีความสุข อยู่กับกั๋นบ่เกิดความตุ๊กข์ยาก เพราะว่าสุรานี่มันทำหื้อคนได้ประมาท ขับรถขับลาก็ประมาท สินทรัพย์สมบัติจะเป๋นแสนๆ บ่ได้ลุบ่ได้พัง มีสติควบคุมอยู่เสมอ ถ้าดื่มเข้าไปมันนักหนาปาป้านขึ้นไป รถคันเหยียบหลายแสนเป๋นล้านก็มี มันต้องสูญเสียไปต๋ามนั้น มันหาสาระหาประโยชน์บ่ได้ ดังนี้เป๋นต้น ตุ๊ลุงได้นำเอากำว่าตุ๊กข์มาเสนอ ตุ๊กข์ 10 ประก๋าน ตี้นักปราชญ์บัณฑิตเปิ้นได้จารึกบันทึกไว้ ซึ่งทุกคนจะหลีกเลี่ยงบ่ได้ นึ่ง สภาพเจื้อใดเจื้อนึ่ง ใผคนใดคนนึ่งพลัดพรากจากไป ทรัพย์สมบัติตี้ฮิหามาได้ มีคนลักเอาไป ขโมยเอาไป บางทีเฝ้าอยู่หั้นแต๊ๆ มีคนไปจี้ ไปขโมยเอาไป เช่น ร้านทอง เป๋นสิ่งตี้เจ้าของหวงแหนมาก เพราะลงทุนลงแฮงมา มีคนไปจี้ไปปล้นเอาเป๋นต้น อันนี้คือความโศกเศร้าเสียใจ๋ เสียดายของ ข้อตี้สามว่า นิพัทธทุกข์ ทุกข์เนืองนิด ฮ้อนกา หนาวกา ปวดอุจจาระ ปวดปัสสาวะนี่มันเป๋นทุกข์เนืองนิด ซึ่งบางคนนี่หลายคนบ่ฮู้สึกว่าเป๋นตุ๊กข์ พอมันเป๋นตุ๊กข์แต๊ๆ นี่จะฮู้ว่าเป๋นตุ๊กข์ ตี้กำตี้เขาว่า ตุ๊กข์เกิบขบตี๋น ตุ๊กข์จิ๊นขำเขี้ยว ตุ๊กข์ใค่เยี่ยวในรถ ตุ๊กข์เพราะตด ใค่ตดก๋างหมู่ หมู่นี้เป๋นตุ๊กข์ตังนั้น เมื่อมันบ่เกิดขึ้นเฮาก็บ่ฮู้ พอเกิดขึ้นมาก็ฮู้ อันนี้เป๋นนิพัทธทุกข์ ทุกข์เนืองนิด พยาธิทุกข์ ทุกข์เพราะเป๋นพยาธิ โรคาต่างๆ เป๋นฝีมาอากสองก้อง เป๋นต๋าหมอขอบมามองข้อ เป๋นต๋าตอและหัวเมา เป๋นปรมเศร้าและฝีมาอาก เป๋นปากบาดหลายรู เป๋นบ้าหมู หมู่นี้เป๋นพยาธิตังนั้น มันหลีกเลี่ยงบ่ได้ สุดแล้วแต่โรคนั้นจะเข้าไปเถิงใผ โรคเบาหวานก็มี โรคความดันก็มี โรคไตก็มี โรคตับแข็งก็มี โรคถุงลมโป่งก็มี เจ็บหัวมัวต๋าสารพัดอย่างร้อยแปดปันเก้า อันนี้เรียกว่าพยาธิทุกข์ ทุกข์เพราะพยาธิ ข้อตี้ห้า สันตาปทุกข์ ทุกข์เพราะความร้อนรุม หรือทุกข์ร้อน ได้แก่ความกระวนกระวายใจ๋ต่างๆ นัดใผแล้วบ่มาก็ดี หยังก็ดี ไฟกิเลส ราคะโทสะเผาตลอดเวลา ยามเปิ้นหากิ๋นกั๋นบ่หา เอาไปนอน ยามเปิ้นนอน เปิ้นนอนหลับเมื่อค่ำเมื่อคืน ไปหย่องไปเบา ไปลักไปจกของเปิ้น อันนี้เรียกว่าสันตาปทุกข์ ได้แก่ความกระวนกระวาย กิเลสมันเผาตลอดเวลา ข้อตี้หก วิปากทุกข์ ทุกข์เพราะผลกรรมตี้ได้กระทำไว้ บ่มีเมียใค่ได้เมีย พอมีเมียแล้วขัดใจ๋กั๋น บ่ถูกบ่ลงกั๋น ก็เกิดเป๋นความทุกข์ อันนี้เขาฮ้องว่ามันร้อนรุม มันเผาอยู่ตลอดเวลา และก็เป๋นวิบากผลกรรมตี้เฮาทำมา ข้อตี้เจ็ด สหคตทุกข์ ทุกข์ก๋ำกับกั๋น เป๋นเปื้อนเป๋นฝูงกั๋น เนื่องมาจากวิบูลย์ปูนผล ข้อตี้แปด อาหาระปริเยทธิทุกข์ ทุกข์เพราะว่าก๋านเซาะว่าหากิ๋น บ่ว่าคนบ่ว่าสัตว์ ฝนตกฟ้าฮ้องก็ต้องบุบุ่นไปจ๋นได้จ๋นเป๋น ถ้าบ่ไปก็บ่ได้กิ๋น ก๋านกิ๋นมาแล้วเกิดโรคภัยไข้เจ็บแถม แล้วก็ข้อตี้เก้า วิวาทะมูลทุกข์ มูลกทุกข์ ได้แก่มีทะเลาะวิวาทกั๋น กั๋วก๊านพ่อง กั๋วความวิตกกังวลต่างๆ สารพัดอย่าง สู้คดีกั๋น รบราฆ่าฟันกั๋น หมู่นี้เป๋นต้น อันนี้มาจากก๋านทะเลาะวิวาท วันนี้จะได้นำเอากำว่า ทุกขขันธ์ คือทุกข์รวมยอด หมายเอาสังขาร คือตี้รวมของเบญจขันธ์เป๋นตี้มา อันนี้หมายความว่าทุกข์รวมยอด มันเกิดขึ้นจากคน เกิดจากขันธ์ทั้งห้า เวทนา สัญญา สังขาร วิญญาณ รูป เมื่อมันมากระทบตางต๋า กระทบตางหู กระทบตางลิ้น กระทบตางจมูก กระทบตางร่างก๋าย ไปมีดเข้ามือพ่อง ไปต๋ำหั้นต๋ำนี่ เลือดตกยางออกหมู่นี้ แล้วมันไปรวมอยู่ตี้หัวใจ๋หั้นหมด ต๋าไปหันฮูปตี้เฮาบ่ต้องก๋านหัน เกิดเวทนาขึ้น ถ้าหันของดีก็เกิดความสุข เรียกว่าสุขเวทนา ถ้าไปหันของตี้เฮาบ่ต้องก๋าน ก็เกิดความตุ๊กข์ขึ้นมา เรียกว่าตุ๊กขเวทนา ตกลงว่าเป๋นความตุ๊กข์ทั้งนั้น หู ถ้าไปได้ยินเสียงของม่วน ไพเราะจับใจ๋ นิมนต์ ฟังตุ๊เจ้าเตสนาธรรม ม่วนอกม่วนใจ๋ ม่วนตี้หูก่อน แล้วก็เข้าเถิงจิตเถิงใจ๋ โอ้ ม่วนแต๊ ได้ยินได้ฟังเตสน์ ยิ่งคนโบร่ำโบราณแต่ก่อนนี้ฟังธรรมมหาจาติกั๋น เถิงเดือนงี้มาฟังกั๋นตี้วัดตี้วา ตุ๊เจ้าเปิ้นก็ปากั๋นไปฝึกไปหัดเฮียน จะเป๋นธรรมกุมารบัลกา มัททีกา ธรรมมหาราชกา นครกา กัณฑุจก หมู่นี้เป๋นกัณฑ์ใหญ่ๆ เปิ้นจะมีใส่กาบใส่สร้อยกั๋น เกิดความม่วนอกม่วนใจ๋ขึ้นมา ถ้าหูได้ฟังแล้ว มันบ่ใจ้ม่วนตี้หู มันไปม่วนตี้ใจ๋ปู๊น ฟังตุ๊เจ้าเตสน์ในวิทยุ ก็มันบ่ใจ้ม่วนตี้หู บ่ได้ยินบ่ดาย หูนี่เพียงแต่ฮับฮู้ เหมือนกับปากของเฮาตี้กิ๋นอาหารเข้าไป มันหวานกา มันกลมกล่อมกา ตี้สำคัญสำคัญมันอยู่ตี้กระเพาะปู๊น จะลำบ่ลำอยู่ตี้ปาก เมื่อปากเคี้ยวกา ลิ้นแตะต้องเข้าไปแล้ว ลืนเข้าไป มันอยู่ตี้กระเพาะ อิ่มมอกปอหายปอดีกา อิ่มนักล้ำไปกา บ่ปอกิ๋นกา มันอยู่ตี้จิตตี้ใจ๋ปู๊น ดังนี้เป๋นต้น อันนี้เรียกว่า ถ้าเป๋นความดีก็เรียกว่าสุขเวทนา ถ้าเป๋นความบ่ดีก็เรียกว่าตุ๊กขเวทนา มันไปรวมอยู่ตี้ขันธ์ห้าปู๊นหมด ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ มันไปปะเข้าใส่ ไปรวมตี้จิตตี้ใจ๋หมด อันนี้เรียกว่าตุ๊กข์รวม ตุ๊กข์รวม ต๋าหันของบ่ดี หูไปได้ยินเสียงตี้บ่ม่วน หูดังไปสาบกลิ่นตี้บ่ดี ลิ้นไปสัมผัสรสตี้มันเผ็ดนัก เก็มนัก ขมนัก มันเกิดตี้จิตตี้ใจ๋ปู๊นหมด ลิ้นเพียงแต่สัมผัสเต้าอั้น ก๋ายไปกระทบไปถูกต้องตะปูต๋ำหนามแตงอย่างหมู่นี้ มันไปเจ็บตี้ตางก๋ายหน้อยเดียว แต่ส่วนมากจะเจ็บตี้ใจ๋ เมื่อเจ็บออกมาแล้วปากก็พ่นออกว่าปวดกาเจ็บกาหมู่นี้เป๋นต้น ดังตี้เฮาจะหันคนป่วยตี้โรงพยาบาล เดือดกระวนกระวายออกมา มันปวดตี้ใจ๋ ในพระพุทธศาสนาบอกว่าถ้าเฮาจ้างแบ่ง มันหันก็สักว่าหัน บ่เกิดความสุข บ่เกิดความตุ๊กข์หยังขึ้นมา เพียงแต่หันปอแล้ว ใจ๋เฮาบ่ต้องกึ๊ด เพราะว่าต๋ามันมีหน้าตี้ของมันในก๋านผ่อก๋านกอย ถ้าใค่ได้ยินก็ต้องใจ๊หู ถ้าใค่ฮู้ว่ามันเหม็นกามันหอมกาก็ใจ๊ตี้หูดัง เปิ้นแบ่งไว้เป๋นขันธ์เป๋นขันธ์อย่างนี้ เรียกว่าตุ๊กขขันธ์ เป๋นอย่างเป๋นอย่างอย่างนี้ สุดแล้วแต่ดวงใจ๋ของเฮาจะฮับฮู้กาบ่ฮับฮู้ อันใดตี้มันดีก็ฮับฮู้เหีย อันใดตี้บ่ดีก็เอาขว้างเหีย อย่าไปเก็บเอามาในอารมณ์ตี้ต่างๆ อารมณ์ตี้มันบ่ดี จะไปเอามาบรรทุก เอามาบรรจุเข้าหัวใจ๋ คนเฮานี้ส่วนมากจะได้ฮับข้อมูลตี้บ่ถูกต้อง ของดีๆ บ่ได้นำไปกึ๊ด ไปกึ๊ดแต่ของบ่ดี มันยังบ่เกิดมาขึ้นเตื้อ ก็อ้างไปเหียก่อนแล้ว วันหน้ามันจะเป๋นจาใดแถม จะเดือดร้อนเต้าใดแถมหมู่เนี้ย อ้างขึ้นมาเหียก่อน แล้วก็เกิดความตุ๊กข์ขึ้น กั๋วแผ่นดินนี้จะล่ม กั๋วเกิดพายุไต้ฝุ่นมาปั๊ดบ้านปั๊ดจอง ปั๊ดหอปั๊ดเฮือน กั๋วว่าลูกเกิดมาจะเป๋นคนปากบิดปากเบี้ยว เป๋นคนบ่ดีบ่ดักกับเปิ้น กั๋วว่าเปิ้นจะมายึดบ้านยึดจอง กั๋วเปิ้นจะตัดถนนมาถูกหอถูกเฮือน กั๋วไปเหียก่อน อันเนี้ยเอามารวมตี้จิตตี้ใจ๋เหียหมด ตางพระพุทธศาสนาว่า ขอหื้อทำดีไปเหียก่อน สิ่งเหล่านั้นมันยังบ่บังเกิดขึ้นมาเตื้อ ฟั่งกั๋วเตื้อ แล้วเฮายังบ่แน่บ่นอนในจิตในใจ๋ บางทีเฮาอาจจะได้ดิบได้ดียิ่งกว่านี้ บางทีจะฮะยิ่งกว่านี้ เปิ้นบอกว่าอนาคตเป๋นเรื่องความใฝ่ฝัน แน่พ่องบ่แน่พ่อง ส่วนมากนี่มันจะบ่แน่ อย่างตี้ปากั๋นซื้อหวย ฝันไว้ในอนาคตว่าหวยใบเนี้ย ถ้าถูกแล้วจะซื้อหั้นจะซื้อนี่ เนี่ย โอ้ พอเอาไปกวดบ่ถูกสักกำ มันแป๊ดไปเหีย วิดไปเหีย เลขเดียวมันก็เกิดความตุ๊กข์ขึ้นมา เพราะฉะนั้นในพระพุทธศาสนาสอนว่าอนาคตนี่เป๋นของบ่แน่ เพราะฉะนั้นจะไปใฝ่ฝันมัน สอง อดีตตี้ล่วงแล้วมา มันเลยไปแล้ว เหมือนน้ำมันไหลไปแล้ว เฮาจะฮ้องหื้อมันคืนมา มันบ่คืนแล้ว มันไหลไปต๋ามเวลาของมัน เวลาก็เช่นเดียวกั๋น จาก 6 โมงไปเป๋น 7 โมง จาก 7 โมงไปเป๋น 8 โมง 9 โมง เฮาจะฮ้องมันคืนมา มันคืนบ่ได้แล้ว เป๋นหลักของธรรมชาติ เพราะฉะนั้นในพุทธศาสนามีพระพุทธเจ้าเป๋นเจ้าของศาสนา เจ้าของธรรมะ เปิ้นบอกว่า ป่อยมันล่วงเลยไปเหีย บ่ต้องเก็บมากึ๊ดมาเล่า แล้วยังมีกำสุภาษิตโบราณเปิ้นว่าไว้แถมว่า ตุ้มผ้าลายหมาเห่า คนกำเก่าจั้งผิดหัวกั๋น มันเลยไปแล้ว บ่ต้องเอามาคิดแล้ว ถ้าเฮาบ่ได้ทำสัญญาอะหยังจากกั๋นเป๋นมั่นเป๋นเหมาะเป๋นแต๊เป๋นว่า หื้อมันเลยไปเหีย สิ่งตี้สำคัญตี้สุดก็คือ เวลาบ่าเดี่ยวเนี่ย คือปัจจุบันเนี่ยสำคัญตี้สุด อยู่ตี้ตั๋วเฮา เฮาจะหื้อมันดี อยู่ตี้เวลาปัจจุบันนี้ เฮาจะหื้อมันฮ้าย อยู่ตี้ปัจจุบันเนี่ย ถ้าเฮาทำกึ๊ดฮ้ายก็จะเป๋นฮ้าย กึ๊ดดีก็เป๋นดี ส่วนมากนี่เปิ้นจะหื้อทำดี วันเนี้ยเป๋นวันสำคัญตี้สุด เฮาจะไปเยียะเยียะเวียกเยียะก๋านหื้อมันดีขึ้น เป๋นตี้เปิงอกเปิงใจ๋ของเจ้าของนาย คือทำตั๋วหื้อมันดีตี้สุดวันนี้ ดังตี้ตุ๊ลุงเกยอู้ว่า เฮาเป๋นคนไข้ ถ้าเฮายังมีสติควบคุมอยู่ ก็หื้อเตื๋อนตลอดเวลาว่าวันเนี้ยเฮาจะเป๋นคนป่วยตี้ดีของหมอ ของพยาบาล ของแพทย์ เฮาจะบ่ด่าบ่ว่าหยังหื้อเปิ้น หมู่นี้เป๋นต้น วันเนี้ยดีตี้สุด บ่กิ๋นเหล้า บ่กิ๋นยา ขับรถขับลาง เอาเหียวันเนี้ย จะย้างจ่ม ย้างแซ่ม ย้างก๋าน ย้างงาน ตัดสินใจ๋ไปเลย จะย้างสิ่งตี้มันบ่ดี ก็ตัดสินใจ๋ไปเลย เอาเหียวันเนี้ย มีคนหลายคนโทรศัพท์มาหาตุ๊ลุงว่า เวลาเนี้ย โอ้ ยังมีวิบากอยู่ วิบากตี้ว่านั้นก็คือมักจะกิ๋นเหล้ากิ๋นยา ตุ๊ลุงแก้หื้อเปิ้นว่า เฮาย้างเหียวันเนี้ย จะเตียวไปหาเหล้า เฮาบ่ไปละ บอกว่าเหล้าเนี่ยเป๋นนำโรคนำพยาธิมาสู่กู ทำหื้อกูมีอายุสั้น แทนตี้จะต๋าย 60 ไปต๋ายเหีย 40 50 ปี๋ เพราะเหล้าไปเผาตับ ไปเผาปอด ทำหื้อเสียสติ มึงน่ะเป๋นคนร้ายตี้สุด จะทำหื้อกูอายุสั้น ทำหื้อกูเสียจื้อเสียเสียง กูเกิดมา แม่กูบ่ได้เอาเหล้ามายัดปากกู เอานมของแม่มายัดปาก ทำหื้อกูใหญ่หน้ากล้าบานขึ้นมา เหล้าเนี่ยเป๋นอันตรายตี้สุด เฮาว่าหื้อมันติ๊กๆ ว่าเข้า ว่าเข้า เมินไป เมินไป มันก็สามารถย้างเหล้าได้ อันเนี้ย มีวิธีตี้จะแก้ไข ไปกิ๋นน้ำมูกน้ำมนต์อะหยังตี้ไหน ไปยาตี้ไหน มันตึง ถ้าใจ๋เฮายังสู้อยู่ เวลานั้นมันตึงเอาอยู่ติ๊กๆ ถือว่ามันเป๋นของดีของงาม ในศาสนาบอกว่าปัจจุบันเนี่ย เวลาเนี่ยดีตี้สุดแล้ว จะอาบน้ำ โอ้ ถ้ามันอยู่ บึดก่อน กำเดียวก่อน เอาเข้า เข้า เข้ามาเดิ็กมาเลย บ่ได้อาบน้ำสักกำ เพราะว่าไปถ้าวันหน้าอนาคตมันของบ่แน่ บ่าเดี่ยวเนี้ยจะอาบละ เฮาสามารถชนะมันจ๋นได้จ๋นเป๋น เอาละเน่อ ป้อออกแม่ออก ยกมือขึ้นไหว้ตุ๊ลุงจะปั๋นปอนละเน่อ อายุวัฒโก ขอหื้อมีอายุมั่นยืนยาว ธนวัฒโก ขอหื้อมีทรัพย์สมบัติ วัฒนาถาวร บ่หื้อได้เดือดร้อนกับทรัพย์สมบัติ พัฒนาเจริญรุ่งเรืองไปเลย สุขวัฒโก หื้อมีความสุขก๋าย สุขใจ๋ ธนวัฒโก สิริวัฒโก หื้อมีสิริ คือความงาม ความเจริญรุ่งเรือง บ่หื้อใผดูแคลน หื้อมีผิวพรรณเจริญรุ่งเรือง อายุวัฒโก ธนวัฒโก สิริวัฒโก ยัสสวัฒโก พละวัฒโก สุขวัฒโก โหนตุ สัพพะ ทุกขะ โรคา พยา เวรา โสกา จันตุ จุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา ไจยะสิทธิ ธนัง ลาภัง โสตถี ภะกะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสะวา สัตตา วัสสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง